สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัตรแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี คือเป๋นปืนตั้งต่อ อุเบกขาปารมี คือก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี คือก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี คือแวดระวังดี เป๋นไม้ไต้ ขันติปารมี ก๋ายเกิดเป๋นหอกดาบบังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผ้าปอยทุกหน ทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางพายเปรต ทุกตี้ภพตี้ปังไปหนี นางแม่ธรณี อัศจรรย์โส เสมือนฝัน อยู่ข้างๆ น้ำนา ตี้นองกว้าง ตอกกว้างแตก ตี้ฟองนานองนานอก ก๋ายเป๋นข้าวตอก ดอกไม้มาถวายปู๋จา พระแก้วแก่นไท้สาธาน พระพุทธังเลยจุ่งมาผายโผด อนุญาตโตษโผดผู้ข้า แต๊ดีหลี นางแม่ธรณีออกมารีดมวยผม อยู่ข้างจางอ้ายขายข้า จางงาซับดินป๊นน้ำนาที ลงพัดพายขอจ้างพายกากตบเต้าพญามาร ของอ่าวอ่าวปูนกั๋วกับยอมือขึ้นตูนหัวใส่กล่าวว่าผู้ข้า นี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝนแสนห่าก็บ่มี จักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน ก๋านว่าผู้ข้าได้ระนึกเกิดเถิงคุณพระพุทธเจ้า คุณพระธัมมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะนะ อุดนะ อัดนะ ปัดนะ ปิด พระเจ้ามีฤทธิ์ ปิดโดยปุทโธ นะโมปุทธายะ วะบังบัง โอม สวาหะ ปุทโธ ปุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา ปุทโธ ปุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง ปุทโธ ปุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ ปุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย ได้กล่าวกำสรรเสริญคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า ตลอดเถิงเฮาได้ไหว้บารมีเก้าจั๊น ต๋ามแบบเบ้าโบราณของครูบาเจ้าสรีวิชัย ได้ย้อมจิตย้อมใจ๋เอาไว้เป๋นปกป้องคุ้มครองเฮาต้านตังหลาย ในเมื่อเจ๊าเมื่อจี้ในวันนี้ เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวนป้อออกแม่ออก ศรัทธาญาติโยมต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา ต๋ามแบบเป้าโบราณล้านนา พุทธปรินิพพาน หรือว่าพุทธนิพพาน ฉบับพิสดาร ผูกถ้วนสอง ก็เจิญจวนต้านตังหลายตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมโม หะเวระกะเต ธัมมะจาเร สาธะโว ดูราสะปุริสะตังหลาย ในเมื่อพระพุทธเจ้า กล่าวเซิ่งมหาอานันทะเถระเจ้าว่า ดูราอานันทะเหย อันว่าพระตถาคตะ ได้ตรัสฮู้แล้วก็ได้เตสนาไพร่โผดแก่เวไนยสัตว์ตังหลายแล้ว ยังเหลือแต่เมืองกุสินารัย ดูราอานันทะเหย เฮาจักไปจ๊าสังเล่า เจ้าจงจุมนุมสังฆามาพร้อมกั๋นแล้ว เฮาจักไปสู่เมืองกุสินารัยจะแล เมื่อนั้นมหาอานันทะเจ้าเล็งหัน ยังพระพุทธเจ้าเป๋นอันลำบาก พละก๋ำลังหากตอดหิว เมื่อจักห้ามพระพุทธเจ้าก็ขอยั้งอยู่เล่า ก็ยินพลันใจ๋แห่งพระพุทธเจ้า จึงได้น้อมนบขับไหว้ พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า มาบัดนี้ ภิกขุสังฆาสาวกะเจ้าตังหลาย ก็ผันผายยายแวดล้อมนบน้อมเป๋นปันหลีกวันพระตัสสะปุณณญาณเป๋นเจ้า พระก็เต้าเอาเจ้าภิกขุสังฆาสาวกะเจ้าตังหลาย หมายมีมหาอานันทะเป๋นเก๊า ก็เสด็จไต่เต้าไปสู่ป่าวาระนครไจย ดังว่าจักทะลงต๋นไปบ่ได้แล ศรัทธา อันว่าพระพุทธเจ้าก็เต้ามีหรทัยใจ๋สันละใสนักหนา แม่นจักยกคาถาและพระบาทหื้อป๊นกาดลักต่อก็บ่ได้ มีพละหดลอยหิวไปแลนา อนิจจัง วะตะ สังขารา โอยหนอ ด้วยมีแต๊แล พระพุทธเจ้าแต่ยามก่อนก็บ่ค่อนยัง บังเกิดมีมาตะลงก๋ำลังมากนักหนา หาตี้สุดบ่ได้ จักเปรียบเตียมไว้ยังพละก๋ำลังแห่งพระพุทธเจ้า อันมีเต้าก๋ำลังพระนารายณ์ เมื่อจะกฎหมายสังคายนานับดูเล่า โกฏิสันตาสหัสสานาคาพลัง อันว่ากำลังจ๊างซานได้แสนโกฏิ จึงเต้ากำลัง พระพุทธเจ้าองค์เดียวแล ดูกราอานันทะเหย พระตถาคตาสิ้นรวยแรงยิ่งนักแล อานันทะเหย ต้านจุ่งไปตักน้ำมาหื้อตถาคตาจักฉัน ดูสักหน่อยเต๊อะ มหาอานันทะก็มาฮับอุ้มเอาบาตร เปื้อจักไปตักน้ำมาถวายพระพุทธเจ้า ดังอั้นเจ้าก็หันน้ำอันนั้นขุ่นมัว เจ้าก็ปิ๊กคืนมาด้วยบาตรอันเปล่า จึงไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้าต๋นผาเสริฐ น้ำแม่อันน้อย ก็บังเกิดมีมาก เหตุว่าป้อก๊าเกวียน 500 ปอยข้ามแม่น้ำ ก็เลยขุ่นมัวแต๊เล่า บ่ควรตี้พระพุทธเจ้าจักฉัน ขออาราธนา พระจอมต้านพุทธเจ้าจงเสด็จไต่เต้าแถมหน่อยนึ่งก่อนเต๊อะเจ้า แต่นั้นเต้าจักเถิงแม่น้ำกุกุตะนาที บ่ปอไก๋แล พระสัพพัญญู ก็มาเสด็จนั่งอยู่หน่อยนึ่งแล้ว พระต๋นแก้วซ้ำตรัสแก่พระอานนท์ว่า ดูกราอานันทะเหย ต้านจุ่งไปตักน้ำมาหื้อพระตถาคตาฉันเต๊อะ มหาอานันทะเถรเจ้าบ่อาจจะขัดกำได้ ก็อุ้มเอาบาตรลงไปเปื้อจักตักน้ำกั๋นแล ในขณะบัดนั้นน้ำอันขุ่นมัวกวนเก๊า ก็เต้ากับใสงามดังอั้นเล่าแล อันว่าน้ำอันขุ่นมัวนั้นก็เป๋นกรรมวิบากแห่งพระสัตถาอันมีแต่ปุพพชาติก่อนยังบ่ผ่อนสูญหาย พระมุนีนายพุทธเจ้าต๋นประเสริฐก็เกิดมาเป๋นนายโคบาลขับงัวงามไปกิ๋นน้ำใส ดังอั้นงัวฝูงนั้นก็เกลียดเหตุว่าบ่ได้กิ๋นน้ำตันใจ๋ ดังอั้นเวลานุกรรมนั้นก็ติดตวยมาเมื่อปายลุนนั้นนา น้ำจึงใสดังเก่า มหาอานันทะเจ้าจึงได้ตักน้ำมาถวายพระพุทธเจ้าเมื่อปายลุนกั๋นแล ภะคะวา อันว่าพระพุทธเจ้ากันว่าได้ฉันน้ำแล้ว อันว่าต๋นแก้วก็สำราญบันใจ๋ จึงเอาภิกขุตังหลายเสด็จไปจากฮ่มไม้จรเดินไป ด้วยความลำบากแก่พระพุทธเจ้านักหนา จักทรงกายาต๋นไปจักดาบ่ได้ เจ้าภิกขุตังหลายเล็งหันพระพุทธเจ้า ลำบากมากนัก เป๋นดั่งใจ๋จะขาด ก็มีใจ๋ใค่ก็นองจ่องจูงพระองค์ดังอั้น ก็ยินกั๋วอำนาจเหตุว่าบ่ได้อนุญาตแต๊ไส้ มีแต่ได้จรเดินต๋ามพระสันถา ภะคะวา อันว่าพระพุทธเจ้าต๋นมีโสภาเกียะอันงาม ก็จรเดินไปหน่อยนึ่งก็ไปเถิง แม่น้ำกากุณฑานาทีหั้นแล ภะคะวา อามันเตนะ ตุ พระปุทธเจ้าก็เรียกมหาอานันทะหื้อเอาผ้าตะลงส่งน้ำมานุ่งแล้วนา เป๋นตั๋วพระองค์ก็สละสะลงอุทกังยังแม่น้ำกุงกุณฑานาที พระเป๋นเจ้าก็วิกตักน้ำสะลงน้ำอันสะอาดใจ๋แล้ว พระต๋นแก้วก็เสด็จออกมา จึงเอาผ้าอันตะลงสะลงน้ำหื้อแก่มหาอานันทะเจ้าแล้ว พระต๋นแก้วก็เสด็จมายังอยู่ใต้ร่มไม้ม่วงมันต้นนึ่ง อันมีจิ่มใก้ฝั่งน้ำกุงกุณฑานาทีหั้นแล พระปุทธเจ้าก็เต้าคะนิงใจ๋ ว่าจักนั่งถ้าอยู่เจ้าภิกขุตังหลายหั้นแล ตี้นั้นมหาอานันทะเถรเจ้าก็เอาผ้าสังฆาฏิมาพับเป๋นห้าจั๊นแล้ว เจ้าก็เลิกปัดกวาดใบไม้อันมี ตี้จิ่มใก้ร่มไม้ม่วงหมดสายแล้ว พระต๋นแก้วเจ้าก็เต้าก้อยเอนต๋นนอนลงยังทักขิณาฝ่ายหนเหนือเบื้องขวาอยู่ถ้าภิกขุตังหลายสะลงน้ำหั้นแล สังคัมภิ กุงกุณฑานาที นายายิตั๋วเจ้าภิกขุตังหลายสะลงน้ำแล้ว ปัจฉากตา ก็ปิ๊กคืนมาสู่สำนักแห่งพระปุทธเจ้า ภะคะวา อันว่าพระปุทธเจ้าต๋นประกอบโดยโสภาเกี้ยอันงาม ก็ทรงต๋นลุกขึ้นได้แล้ว ก็เอาเจ้า ภิกขุตังหลายเสด็จไปต๋ามมัคคา ก็ไปเถิงกงกาแม่น้ำหิรัญวัตนคีรี ข้ามไปสู่เมืองกุสินารา แม่น้ำนั้นนา กว้างมากนักนา เต้าปอมาตะลาข้ามได้ พระปุทธเจ้าก็เอาเจ้าภิกขุตังหลายข้ามแม่น้ำหิรัญวัตนที ข้ามเสด็จลงไปนั้นรุ่งเรืองเหลืองงามไปทั่วแม่น้ำ ปรากฏแก่เตวดาและมนุษย์ตังหลาย ดังเต้าตัตระทา อันเอายังหมู่ครุฑตังหลาย 90,000 ต๋นไปนาในแม่น้ำนั้นแล กันว่าเถิงฝั่งเมืองกุสินาราแล้ว อันว่าต๋นแก้วพระสัตถา เป๋นเจ้าก็เสด็จเข้าไปสู่ในเวียง พระปุทธเจ้าก็เอาเจ้าภิกขุตังหลายแว่ออกเวียงกุสินารานั้น ออกไปสู่สวนอุยยานป่าไม้ลังโจตโก จักโจตนาถามว่า พระปุทธเจ้าหอดหิวโรยแรงแต่ปวารณากรปู๊นแล้ว เหตุดังลือพระปุทธเจ้าตรัสลงอุตสาหะเสด็จมานิพพาน เถิงเมืองกุสินารานี้ จักฮู้ว่าจักนิพพานเมืองอื่นบ่ได้ อันจะลือปาริหาราโก อันว่าอาจ๋ารย์เจ้าผู้มีผญา เปิงแก้ว่าสมเด็จพระปุทธเจ้าปริวิตักหันยังเหตุสามประก๋าน ว่าจักนิพพานในเมืองอื่นก็บ่ได้ เตสนามหาโสสนสูตร โผดสัตว์ตังหลายเตื้อโดยกำว่า มหาโสตนาสูตรนี้เป๋นเรื่องราวเมืองกุสินาราแล อันนึ่งเล่าก็จักได้เตสนาโผดสุภัททปริปาจกะ อันนึ่งเล่า จักนิพพานในเมืองอื่นนั้น ต้าวพญาตังหลายจักมีวิวาทะสงครามมารบเซิ่งกั๋น ลู่จิงเอาพระธาตุก็จิงเถิง อันวินาศฉิบหายมากนัก หาอันจักเป๋นตี้เปิ้งบ่ได้ กันว่าพระองค์นิพพานในเมืองกุสินารานั้น มาตราต้าวพญามัลลราชตังหลายจักลบลู่จิงเอาพระธาตุนั้น พราหมณ์ผู้เป๋นอาจ๋ารย์คนใหญ่จักห้ามทัพเสียยังกำวิวาทผิดเถียงกั๋น หื้อระงับเสียแล้ว จึงจักตั้งแจกพระธาตุนั้นแก่ต้าวพญาตังหลายนั้นจะแล พระปุทธเจ้าเล็งหันเหตุจักเป๋นอันตรายแก่สัตว์ตังหลายดังอั้น จึงเสด็จมานิพพานในเมืองกุสินารา เปื้อเล็งหันอุปัทวภัยอันนี้แล โสกะโต อันว่าพระปุทธเจ้า ต๋นมีต๋ำเนาเหล่างาม เสด็จมาเดสายันตนาสมัยเย ในเมื่อต๋าวันแลงใก้ค่ำ ก็เสด็จเข้าไปสู่หมู่ป่าไม้ลัง อันเป๋นสวนอุยยาน แห่งมัลลกษัตริย์ อันอยู่เสวยราชสัมปัตติในเมืองกุสินารา ตี้นั้นต้านกระตำหื้อเป๋นตี้สุขเกษมมากนักแล สวนอุยยานตี้นั้น ปะกะลาปะริเขปัง ก็แวดล้อมไปโดยก๋ำแปงต๋าเต้าปราก๋าน และหอหินเฮือนอันควรละเมาเอาใจ๋มากนัก บ่เต้าแต่นั้นนา สวนอุยยานตี้นั้น ก็ประกอบไปโดยรุกขจาตินานา มีสาขากิ่งก้อมอ่อนนิดน้อม สลับสับสนเป๋นกู้ กิ่งน้อยกิ่งใบใหญ่ ย้อยลบหลู่แผ่สำปูแก้มกั๋นทะลง สุคันธรสมากนัก มีดอกและลูกหากจอบระดู เป๋นตี้อาศัยอยู่แห่งภูมิลาแม่เผิงแมงปูตังหลายต่างๆ นานา สกุณาสัมปยุตตา ประกอบโดยหมู่นกตังหลาย อาศัยยาหยาดจับกิ่งไม้กาดบินไป กู้เสียงใหญ่ฮ้องก้องสนั่น ฮ้องว่าอุยยานมีปีกหังสาก๋านเยียะใหญ่ละยับ ก็มาจับกิ่งไม้สาขา ล่ำร้องไปมาต๋ามจาติภาษาต่างๆ มีเสียงสว่างปูนฟังมากนัก จัดแลปัลลังก์ศิลา มีศิลาอาสน์แห่งมัลลราชกษัตริย์ เปื้ออั้นแล ภควา อันว่าพระปุทธเจ้าต๋นมีโสภาเกียะอันงาม กันว่าเสด็จไปเถิงสวนอุยยานป่าไม้ลังตี้นั้นแล้ว จึงเอาเจ้าภิกขุตังหลายเข้าไปในสวนอุยยานนิสิทธิพระเป๋นเจ้า ก็สถิตนั่งอยู่ใต้ร่มไม้ลัง คันแล ภะคะวา อันว่า พระปุทธเจ้าก็เจียรจ๋ากับน้อย มหาอานันทะเถรเจ้าว่า ดูกราอานันทะ เฮาปี้น้องตังสอง จ๋อนเดินมาแต่เจ๊าจวนค่ำ ก็มาพร่ำได้ทุกขเวทนา ลำบากมากนักหนา พระตถาคตะนี้สิ้นโรยแรงไปแล้วแล อานันทะเหย มโนปัลลังกศิลาตี้นี้นาควรแล้วแล อานันทะเหย จุ่งไปตกแต่งเตอ พระตถาคตะจักเอนพระก๋ายพระองค์ลงสบายหน้อยนึ่งก่อนเตอ มหาอานันทะเถรเจ้า ฮับเอากำพระปุทธเจ้าก็เต้าไปตกแต่งเสนาสนะอาสนะตี้นั่งตี้นอนไปตันแล้ว เตื้อนั้นพระหฤทัยพระองค์ก็เป๋นอันสั่นละสายมากนักหนา จึงเสด็จไปหย่อนก๋ายาพระองค์ลงนั่งเหนือปัลลังก์ศิลาอาสน์หั้นแล นะมัสสิการิตวา พระปุทธเจ้าก็คะนิงใจ๋ว่า อะโห โอยหนอ โดยมีแต๊แล ฐานะตี้นี้ก็อันเป๋นตี้สุนตี้ซอยแห่งกูแล้วแล บัดนี้โรคาพยาธิจราตังมวลก็ทะลง ทุกขเวทนาจักไกลลุ นิตถาคตะจักนิพพานจะแล เจ้ากฎหมายเสด็จแล้วก็ไหว้หน้าไปข้างปัจฉิมาทิสา พระองค์ก็เอนนอนลงโดยทักขิณาทิสาสยาอุปการะ พระองค์เบื้องขวา ปัตตานุปันเต อัตโถตยะ ยกพระบาทขึ้นฮับสลับซ้อนกั๋น พระองค์ก็บรรทมไปในกาละหั้นแล อัตถะโข สุริโย อะยัง กามิโน ในกาละนั้นพระสุริยะอาทิตย์จักไกลลุ่งเข้าสู่เขา ขันอยู่กั๋นตอนอิสินาตะละ มีรัศมีอันอ่อนนั้น อาสะผลโต วิริยะ เหมือนมีประดุจดังอั้น วิปโยคดังจักลับถอยลงไป ด้วยความอาลัยฮักพระปุทธเจ้า เมื่อจะเข้าสู่นิพพานนั้นแล ในกาละนั้นจันโต อันว่ามณฑลพระจันทร์ก็รีบส่องแจ้งขึ้นมา นิพพานะโลกาธาตุกะมาวิญญา เหมือนประดุจดังมีความปรารถนา เปื้อเล้าโลมยังใจ๋ แห่งเตวดาและมนุษย์โลกตังหลาย หื้อหายเสียความตุ๊กข์โศกความวิปโยค โดยอันจักปัดพรากจากเล่งรุ่งเรืองออกจากมณฑลพระจันทร์ แห่งต๋นส่องแจ้งใสงามยิ่งนัก เตวาสละอันว่าไม้ลังตังกู้นั้น มันทิตาประกอบโดยรัศมีหกประก๋าน อันเปล่งออกสรีระภายนอกต๋นแห่งพระปุทธเจ้า ประดุจดั่งประดับประดาโดยพระโกศเจ้าอุทุมพระแต่เก๊า ตราบต่อเต้าเถิงป๋ายรุ่งเรืองมากนักหนา อภิวันทมานา ก็อ่อนน้อมครอบงำเสียยังรัศมีแห่งพระจันทร์พระอาทิตย์ไว้เหมือนดังมีจิตวิญญาณนั้นแล้วก็อ่อนก้อมกังบังแสงพระอาทิตย์ คือล่วงลอดเถิงต๋นพระองค์ใด อันว่าไม้ลังตังกู้เหมือนดังมีเจตนา ปริเวทนาก๋านฮ้องไห้หาพระปุทธเจ้าสะเลสะแล แผ่ไปโดยเสียงแห่งแม่เผิ้งและแมงปู๊จั๊กจั่นเลไล มีน้ำต๋าไหลตกบ่ขาด คือว่าละอองไกสรดอกไม้ก็เลี่ยลายลงมา ปู๋จาองค์สมเด็จพระปุทธเจ้าหอมทั่วเต้าตลบไปหั้นแล ตาเตวา มหาปฐวีกัมพี ในขณะนั้นแผ่นดินนาสังขยาว่าได้ 240,000 โยจนะ บ่อาจจักตั้งอยู่ได้ ก็มาไหวหวั่นก้อง เล่าล้วนฮ้องไปมา อันว่าสมุทรสาครอันใหญ่กว้างอันเลิกกัมพีลา ก็คว่ำเขือกเยือกตี้ฟองนองละลองละลอกกระซอกกระแสกไปมา สิเนโรปปัตตา อันว่าพญาแก่เขาตังหลาย และเขาอยู่กัณฑรก็อ่อนน้อมก้อมไปมาตางอากาสะเวหานั้นเล่า ก็ไหวสะต้านสะเติงเริงเล่าไปโดย เสียงน้อยใหญ่ก้องติบใจ๊สามัญ ก็ดังลั่นกังวาน เป๋นอันเปิดสะเปิงกั๋วมากนัก นาคติกะวะสัง อันว่าหาฝนโบกกะละปาดวาสี ก็ไหลหลั่งทางตกลงมา อาจาริยะ อันว่าอัศจรรย์ตังหลาย ก็ปรากฏเกิดมีต่างๆ มากนัก เตวะจุนตะภิญโญ ติปะตะริยะ อันว่านนทีอันเป๋นติ๊บ คือว่าปี่ก้องและก๋องเป๋นบันดอ อันมีในสวรรค์เตวโลกมีมากน้อย คนบ่ต่อยบ่ตี๋ก็เปล่งเสียงดีม่วนเพราะนักหนา ติปะจันตาจุคา อันว่าแก่นจันทน์อันเป๋นติ๊บ สุคันโธ รสมาลา ดอกไม้ตังหลาย อันมีในสวรรค์โอริกันติ ก็เลี่ยลายตกลงมาอาบองค์สลงเกศเกล้า ยังสมเด็จพระปุทธเจ้าหอมดีตั๋วเต้า ตราบแดนไก๋ไป ดอกปาริกาสัตตาพฤกษา อันอยู่บนสวรรค์หาผู้อันจักสิสอยบ่ได้ ก็เลี่ยลายตกต๋ามกั๋นลงมาจะใจ๊ปู๋จาพระแก้วแก่นไท้สัพพัญญูก็มีแล ตัสสะหัสสะ จักกวาลา เตวตาโย อามาลากะนา อันว่าหมู่เตวดาตังหลายในหมื่นโลกธาตุจักรวาล ก็ความเขือกกั๋นมา มีมือถือเครื่องสักการะปู๋จา ดอกไม้คาถาของหอมตังมวล โห่ฮ้องกั๋นมา สันนิวาติงสุ ก็มาผสมจุมนุมกั๋น สลับซับซ้อนแต่เครื่องสักการะปู๋จามากนัก แต่ปื๊นปฐวีทั่วเถิงอากาศก็มีแล พระพุทธเจ้ามหากรุณาจึงตรัสธรรมเตสนา อันเป๋นประโยชนะแก่เวไนยสัตว์ตังหลาย เป๋นปัจฉิมชาติอันเกิดมาเมื่อสุดซ้อยก่อนเข้าสู่นิพพาน จึงกล่าวว่า ดูกรามหาอานันทะเหย ตถาคตะยังอยู่ดีก็นิพพานไปก็ดี โย ปุคคโล ปุคคละผู้ใดมีศรัทธาและได้มาปู๋จาตถาคตะโดยเครื่องอามิสปู๋จา มีอานิสงส์ประเสริฐยิ่งยวดนักหนา ตวาปะเตปะเต ปู๋จาผู้มีปาสตาเจตนาได้ฮ่ำเฮียนธรรมเตสนาตังมวล อันควรแก่พระนวโลกุตตระเจ้าเก้าประก๋าน คือมรรคผลาและนิพพานนั้น กูตถาคตะเรียกว่าปะเตปะเต ปู๋จามีผละอานิสงส์ เป๋นอันยิ่งกว่าอามิสปู๋จาหั้นแล พระพุทธเจ้าจึงตรัสสืบไปว่า ดูราอานันทะเหย เฮาปี้น้องตังสองจวนกั๋นจร เดินมาแต่เจ๊าจ๋นค่ำ ตถาคตะได้ความลำบากมากนักหนา โลกะโรคาก็มากแฮงกล้ากว่าเก่า ขอมหาอานันทะเต้ากอยอยู่ก่อนเต๊อะ ตถาคตะ จักอำลาอานันทะเถรเจ้าเข้าสู่นิพพาน ยามเมื่อค่อนรุ่งจะแล ตังสุตวา วาจนะเถโร อาสุ ปุพเพ มหาอานันทะเถรเจ้า ได้ยินพระเป๋นเจ้าสัพพัญญูดังนี้แล้ว ก็มีหรทัยใจ๋เป๋นดังจักขาด มีน้ำตาหยาดปังลงพระผาบ ก้มหน้าขาบสนองสารพระทัสพลญาณพระพุทธเจ้าว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ต๋นประเสริฐดังลือปอยจักนิพพานในเมืองอันน้อยตี้นี้ อันจาดังผู้ข้ามาล่ำเปิงดูดังนี้ เมืองกุสินาราเต้าปอเป๋นจวงเป๋นกิ่งเมืองบ่ควร จักนิพพานตี้นี้แล ขอสมเด็จพระเป๋นเจ้าอย่ารีบเข้าสู่นิพพานเตื้อแล เมื่อนั้นมหาอานันทะเถรเจ้า ก็เข้าไปขาบไหว้พระพุทธเจ้าแต๊ ปัตตายุลานมัสการทูลไหว้จุประก๋านว่า บัดนี้พญามัลลกษัตราราชะตังหลาย กับตังมเหสีและราชปุตตราชธิดาตังหลาย ก็เสด็จออกมาถวายนมัสการพุทธบาทพระองค์เจ้า บัดนี้ต้านยังบ่คืนเมือเตื้อ ยังฮ้องไห้ฮักพระพุทธเจ้าสันนี้แล มหาอานันทะทูลกล่าวฮับกำดังนี้แล้ว ภควา อันว่าพระพุทธเจ้าจึงตรัสออกมาว่า สาธุ ดี ดีแล ตถาคตะก็อนุโมทนา เซิ่งมหามัลลราชาตังหลายแล้ว ก็เปล่งวาจาเตสนาเต้านั้นแล้ว อันว่าต๋นแก้วพระสัตถา ก็เสด็จสยาตรบรรทมไปในกาละนั้นแล ตัสมิงกาเล สุภัทเท นามะ ปริภาจิโก ภะคะวะโต ปะรินิพพานัง สุตวา สุภัททาปริภาจกา ก็ได้หันคนตังหลายมาปริเวทนาก๋านร่ำไห้ สุภัททะได้ยินแล้วก็บังเกิดปริวิตกแต่ในใจ๋ ว่าแต๊แลหนอ พระสมณโคดมเจ้าองค์นี้มีผญาปัญญานักหนา ดังลือจะเข้าสู่นิพพานเสียนี้จา คนตังมวล ปริเวทนาก๋านฮ้องไห้หากพระพุทธเจ้านั้นลืออื้ออึงไปทั่วตังเมืองดังอั้น ส่วนต๋นกูนั้นก็ยังบ่ได้หันพระพุทธเจ้าสักตี้เตื้อแล มา กูจะเข้าไปสู่สำนักพระสมณโคตมะเจ้าแล้ว จักถามปัญหาดูสักน้อยก่อนเต๊อะ คะนิงใจ๋สันนี้แล้ว รีบกาดแก้วไปสู่ตี้ตี๋นสานิยภากั้งก๋างองค์แห่งพระพุทธเจ้า ต๋นมีผาเกี้ยอันงามนั้นแล มหาอานันทะเถรเจ้า นั่งอยู่แตบริมผากั้ง สุภัททะนั้นจึงถามว่า พระพุทธเจ้าทรงประชวรนักอยู่จะลือ มหาอานันทะจึงกล่าวว่า อามะเออ ดูราอุปาสกะ พระพุทธเจ้าทรงอยู่บัดนี้ก็สถิตอยู่ในผากั้งนี้แล ต้านจักกระทำอันใดจา สุภัททะกล่าวว่า ผู้ข้าจักขอเข้าไปสู่สำนักพระองค์เจ้าแล มหาอานันทะตาทะเลวิตกในใจ๋ จื้อว่าไลลัทธิ สิสิทิฏฐิ คนนี้มักยกยอต๋นว่าเป๋นอรหันตาผู้วิเศษ สุภัททะปริภาจิกาผู้นี้ หอยว่าจักถามเปสนาปัญหาเซิ่งพระพุทธเจ้าเปิงมีจะแล พระมหาอานันทะเถรเจ้าก็ตุมหิภาวะอยู่บ่ปากหั้นแล สุภัททะปริภาจกะก็อ้อนวอน ตวนสองตี้สามตี้ มหาอานันทะเถรเจ้าก็บอกหื้อเข้าไปหา ยามนั้นพระสัตถาสัพพัญญูเป๋นเจ้าได้ยินจึงมีมหากรุณาตรัสออกมาว่า อานันทะเหย ต้านอย่าห้ามสุภัททะปริภาจกะเสียเต๊อะ ต้านจุ่งหื้อเข้ามาเถิงตถาคตะเต๊อะ พระตถาคตะอุตสาหะมาเถิงตี้นี้ เปื้อลูกพระตถาคตะต๋นเดียวนี้แล นิทธิตัง กิริยา อันกล่าวยังพุทธนิพพานผูกตวนสองก็ปริปูรณังแล้ว ห้องนึ่งก่อนจะแล ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรมพุทธปรินิพพาน หรือว่าธรรมพุทธนิพพานผูกถ้วนสอง ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยม เมื่อเหลียวผ่อเวลาก็มีเวลาเหลืออยู่มอกปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านตังหลาย ได้สดับฮับฟังกั๋น พุทธปรินิพพานผูกถ้วนสองนี้ เปิ้นก็ได้กล่าวเถิงว่า เมื่อองค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ ได้อู้ได้จ๋ากับพระมหาอานันทะ หรือว่าพระอานนท์ว่า อานนท์เหย บ่าเดี่ยวเดี๋ยวนี้นี่ เฮานี่ได้ตรัสฮู้ยังสัพพัญญู เป๋นพระพุทธเจ้าแล้วก็ได้เตสนาผายโผดแก่เวไนยสัตว์ตังหลาย ก็ยังเหลือแต่เมืองกุสินารา ว่าเฮานี่จักเดินตางไปยังเมืองนี้ หื้อต้านอานนท์เนี่ย ไปจุมนุมเอาพระสังฆเจ้าตังหลาย ว่าเฮาพร้อมตี้จะเดินตางไปสู่เมืองกุสินาราแล้วเนี่ย เมื่อนั้นนี่พระอานนท์นี่ก็เล็งหันว่าพระพุทธเจ้านี่ ทรงประชวร หรือว่าก๋ำลังบ่สบายอยู่ มีอาก๋านอันหนัก พละก๋ำลังก็บ่สามารถตี้จะพยุงตั๋วเก่าเดินตางไปไก๋ได้ เพราะว่าฉันข้าวฉันน้ำก็บ่ได้ ก็ห้ามพระองค์ เมื่อห้ามพระองค์นี่ พระองค์ก็ว่า โอ้ อานนท์เหย จะไปห้ามเฮาเต๊อะ เฮานี่ปรารถนาจะไปยังเมืองกุสินารา ซึ่งเป๋นเมืองสุดท้าย พระอานนท์ก็บ่สามารถตี้จะกราบทูลห้ามองค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ ก็เลยได้ฮ้องยังภิกขุเจ้าตังหลายน่ะ ได้มาจุมนุมกั๋นแล้วก็พร้อมกั๋นก็เดินต้าเดินตาง เมื่อเดินตางแล้วไปเถิงยังแม่น้ำนึ่ง อันมีจื้อว่ากกุฏนาที พระองค์นี่ศรัทธาญาติโยมต้านตังหลาย ก็อยากกิ๋นน้ำเนาะ ก็อยากกิ๋นน้ำ ก็หื้อพระอานนท์นี่ไปตักน้ำมา โอ้ พระตถาคตหรือว่าอานนท์เหย เฮานี่ใค่อยากกิ๋นน้ำ หื้อเอาบาตรไปตักน้ำมาหื้อเฮากำเต๊อะ พระอานนท์ก็เอาบาตรนั้นเข้าไปตักน้ำเนาะ ไปตี้อันแม่น้ำมาถวายพระพุทธเจ้า น้ำตี้มันใสนี่ศรัทธาญาติโยม ก๋ำลังเอาบาตรจุ่มลงไปตักขึ้นมา โอ้ น้ำนั้นมันขุ่น ศรัทธาญาติโยมต้านตังหลาย พระอานนท์ก็ปิ๊กคืนมา มาเฝ้าพุทธเจ้าว่า โอ้ ข้าแต่พระพุทธเจ้า ข้าบ่สามารถตี้จะตักน้ำอันขุ่นอันมัวมาหื้อพระองค์ฉันได้ พุทธเจ้าก็บอกว่า ปิ๊กไปแถมกำเต๊อะ ปิ๊กไป น้ำนั้นก็จักใส พุทธเจ้าได้อู้กับพระอานนท์ พระอานนท์ปิ๊กไป ก็เหตุว่า มีป้อก๊าเกวียน 500 ได้ข้ามน้ำไป น้ำก็ยังบ่ใสเตื้อ ปิ๊กคืนมาแถม โอ้ พระอานนท์ก็ปิ๊กกับบาตรเปล่ามา พุทธเจ้าก็กระหายน้ำ ศรัทธาญาติโยมต้านตังหลาย กระหายน้ำก็ปิ๊กไปแถม โอ้ ปิ๊กไปเตื้อนี้น้ำมันใสละ ศรัทธาญาติโยมต้านตังหลาย ก็ตักน้ำมาหื้อพระพุทธเจ้าฉันเนาะ พุทธเจ้าฉันแล้วก็ได้มา ว่าเหตุใด เปิ้นก็มาถามว่าเหตุใดพระองค์เถิงบ่ได้ฉันน้ำเป๋นสองเตื้อสามเตื้อ น้ำนั้นมันขุ่น ก็เพราะว่ากรรมเก่า ศรัทธาญาติโยม วิบากกรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้าตั้งแต่เกิดมาจาติก่อนๆ นั้นนี่ เป๋นนายโคบาล ได้บังคับงัวข้ามน้ำเนาะ บ่หื้อได้กิ๋นน้ำ งัวนั้นมันเกียจ เพราะว่าบ่ได้กิ๋นน้ำ งัวก่ำลังจะก้มกิ๋นน้ำ นายโคบาลนั้นก็ไล่งัวบ่หื้อกิ๋นน้ำ หื้อไปกิ๋นน้ำตังหน้า เหตุนั้นนี่ศรัทธาญาติโยมต้านตังหลาย กรรมนั้นก็มาสนอง เมื่อเป๋นพระพุทธเจ้านี่ใค่อยากกิ๋นน้ำ น้ำก็บ่ได้กิ๋น ก็เหตุว่าบ่หื้องัวกิ๋นน้ำเต็มอิ่มใจ๋ ศรัทธาญาติโยม เมื่อนั้นนี่พระอานนท์ได้ตักน้ำมาแล้วนี่ พระองค์ก็ฉันแล้วก็มีความสำราญบานใจ๋ขึ้นมาหน้อยนึ่ง ก็เสด็จจากไป เดินต้าเดินตางไป พ พระองค์ก็มีพระวรกายหรือว่าร่างกายอันบ่แข็งแรงเนาะ ศรัทธาญาติโยม จะยกตี๋นข้ามยังตอไม้ก็เป๋นอิดเป๋นหิว โอ้ เป๋นตี้เอ็นดูพุทธเจ้าเนาะ ศรัทธาญาติโยม โอ้ ฟังแล้วน้ำต๋าตกนะ เนาะ เอ้า เป๋นตี้เอ็นดูเนี่ย ความเมตต๋ามหากรุณาแห่งพระพุทธเจ้าเนี่ย ศรัทธาญาติโยม เถิงแม้ว่าเปิ้นจะลำบากก๋ายสักปานใดนี่ ก็ยังจะไปโปรดเป๋นเตื้อสุดท้ายเนาะ เป๋นโปรดปณสัตว์ เมื่อพระองค์ได้เดินตางมาแล้วก็ไปเถิงแม่น้ำกกุฏนาที พระองค์ก็ฮ้องหื้อพระมหาอานันทะ พระอานนท์ว่า หื้อเอาผ้าสรงน้ำมา เฮาจักนุ่งสรงน้ำ พระองค์ก็ผัดผ้าสรงน้ำแล้วก็ลงไปตี้แม่น้ำกุกุฏนาที ก็ตักน้ำมาอาบสระสรงอาบองค์เกศเกล้า แล้วพระองค์ก็เอาผ้าอันสรงน้ำขึ้นมาก็ผัดเปลี่ยนแล้วหื้อแก่พระมหาอานนท์ แล้วก็เข้าไปสู่ฮ่มไม้ม่วง ได้พักผ่อนพระวรกาย เปื้อตี้จะรอยังเจ้าภิกขุตังหลาย อันมี 500 ต๋น หื้อได้อาบองค์สรงเกศเกล้าในแม่น้ำ พระอานนท์ก็มาพับผ้าสังฆาติได้ห้าจั๊น เอามาปูตี้ปื๊นเก๊าไม้ม่วงหั้น แล้วพระองค์ก็ก้อยเอนก๋ายลงไปเนาะ ก้อยเอนก๋ายลงไปพักผ่อน หลังจากตี้ภิกขุเจ้าตังหลายได้อาบน้ำแล้วก็ปิ๊กคืนมาเฝ้าพุทธเจ้า พระพุทธเจ้าก็ได้ลุกขึ้นก็เอาเจ้าภิกขุตังหลายนั้นเสด็จไปต๋ามหนตางก็ไปเถิงฝั่งแม่น้ำหิรัญยวดี เปื้อตี้จะข้ามไปสู่เมืองกุสินารา แม่น้ำนั้นก็กว้างปอตี้จะข้ามได้ พุทธเจ้าก็เอาภิกขุตังหลายข้ามแม่น้ำหิรัญยวดีเสด็จข้ามไป พุทธเจ้าข้ามน้ำไปนี่ เปิ้นก็เปรียบเหมือนว่าพญาครุฑนี่ได้นำเอาบริวารข้ามแม่น้ำเหลืองไปทั่วคุ้งน้ำ เพราะว่าเนาะ ตุ๊เจ้านี่ใส่ทรงผ้าลังกา ผ้าจีวรนี่สีเหลือง ข้ามแม่น้ำไป โอ้ เหลืองดีเหลืองงาม ศรัทธาญาติโยมต้านตังหลาย กันว่าเถิงฝั่งเมืองกุสินาราแล้วนี่ พระพุทธเจ้าก็เสด็จเข้าไปในเวียง พระพุทธเจ้าก็เอาเจ้าภิกขุตังหลายได้ออกจากเมืองไป ไปสู่สวนอุทยานป่าไม้ลังของมัลลกษัตริย์ พระพุทธเจ้าก็เกิดความอิดความหิวมา เพราะว่าเดินตางตลอดวัน เหตุใดตี้พระพุทธเจ้านี่ อุตสาหะเดินตางมาปรินิพพานตี้เมืองกุสินารานี้ ยะใดเถิงบ่ไปนิพพานยังเมืองอื่น พระพุทธเจ้าเปิ้นปริวิตกหันเหตุยังสามประก๋านว่าจักนิพพานในเมืองอื่นบ่ได้ เพราะว่าบ่ได้เตสนามหาสุสสนสูตร เปื้อโปรดยังสัตว์ตังหลาย เพราะว่ามหาสุสสนสูตรนี้เป๋นเรื่องราวของเมืองกุสินารา แถมประก๋านนึ่งก็จักได้เตสนาโผดสุภัททปริพาชก ซึ่งจักเข้ามาขอบวชเป๋นภิกษุรูปสุดท้าย แล้วก็กั๋นว่ามานิพพานในเมืองนี้นี่ หันว่าไปนิพพานในเมืองอื่นนี่ ต้าวพญามหากษัตริย์ตังหลายก็จักกระตำสงครามลู่จิงเอาพระบรมสารีริกธาตุ ก็จะเถิงความวินาศฉิบหาย ในบ้านในเมืองนี้นี่จะจักมีอำมาตย์เนาะ จักมีพราหมณ์คนนึ่ง เป๋นอำมาตย์อยู่ในเมืองกุสินารานี้ เป๋นผู้มีผญาปัญญา จักห้ามตั๊บเสียยังก๋านทำสงครามวิวาทผิดเถียงกั๋น ก็จักแจกพระธาตุแก่ต้าวพญาตังหลาย พุทธเจ้าเล็งหันเหตุอันเป๋นอันตรายแก่สัตว์ตังหลาย ก็เสด็จมาปรินิพพาน หรือว่าเสด็จมาดับขันธนิพพานในเมืองกุสินารา พระพุทธเจ้านี่ก็เสด็จเข้าไปสู่ในสวนอุยยาน ก็เป๋นเวลาอันมืดอันค่ำแล้ว ศรัทธาญาติโยมตังหลาย พญามัลลกษัตริย์ก็ได้ฮู้ว่า โอ้ พุทธเจ้าได้เสด็จเข้ามาสู่ในบ้านในเมือง ก็เข้าไปขาบไหว้นมัสก๋าน พุทธเจ้าก็เข้าไปตี้ในสวนอุทยานแล้วก็มีแต้นศิลาอาสน์ พระอานนท์ก็ไปปัดไปกวาดเอาผ้าเข้าปูอยู่ตี้ปื๊นเก๊าไม้ลัง ในบรรยากาศ ศรัทธาญาติโยมตังหลาย บรรยากาศก็ใก้เวลาอันค่ำอันแลงแล้วเนาะ ตะวันก็จะตกลงไป โอ้ เป๋นตี้สลดสังเวช ศรัทธาญาติโยม บ่ว่าจะเป๋นเสียงนกเสียงหนู เสียงสัตว์สิ่งหิ่งห้อยอะหยังตังหลายต่างๆ นานาก็ดักปิ้งยิงวอย บรรยากาศ โอ้ เป๋นตี้เศร้าสลดหดหู่ เพราะว่าพระพุทธเจ้าจะเถิงแก่ดับขันธปรินิพพาน ดอกไม้เนี่ย ตี้อยู่ในเมืองสวรรค์ก็ดี ดอกไม้ตี้อยู่ในต้นไม้ก็ดี บ่มีใผไปสิไปสอย ศรัทธาญาติโยม ตกลงมาปู๋จาองค์สมเด็จพระสัมมาสัมพุทธเจ้า ตกลงมาเปื้อตี้จะปู๋จาพระพุทธเจ้าเป๋นครั้งสุดท้าย เมื่อพระพุทธเจ้าได้นอนอยู่เหนือเนาะ อยู่เหนืออันปันธุกรรมปละศิลาอาสน์ คนบ้านเมืองตังหลายก็ทะลงเวทนาฮ่ำไห้เนาะ ไห้แหวดพุทธเจ้า เอ็นดูพระพุทธเจ้า ศรัทธาญาติโยมเนาะ เอ็นดูพุทธเจ้า แล้วก็เสียดายเนาะ พุทธเจ้าจะดับขันธปรินิพพาน มาเถิงต๋อนนี้นี่ ศรัทธาญาติโยมต้านตังหลาย ถ้าใผเกยไปอินเดียนี่นะ เมืองกุสินาราตี้พุทธเจ้า สถานตี้พุทธเจ้าปรินิพพานเนี่ย ศรัทธาญาติโยม ถ้าเฮาไปในหน้าหนาวเนาะ ต๋อนนั้นเนี่ยไปหน้าหนาว โอ้ มันเป๋นหมอกเป๋นเหมย ศรัทธา บรรยากาศเงียบดักปิ้งยิงวอย โอ้ ถ้าเฮามาระนึกเถิงกำเนี่ย มาอ่านธรรมนี่ ศรัทธา แล้วมาหลับต๋าระนึกเถิงภาพตี้ได้เกยไปนี่นะ อาตมาภาพได้เกยไปเนี่ย โอ้ มันมีความสลดสังเวชใจ๋ ศรัทธาญาติโยม เข้าไปในสถูปเนาะ เข้าไปในสถูปก็ไปหันอันพระพุทธรูปปางปรินิพพานนอนอยู่หั้น พุทธรูปนี่อายุเป๋นปันๆ ปี๋นะ ศรัทธาญาติโยม แกะได้สัดได้ส่วน ถ้าใผจะหันเนาะ ได้หันฮูปนะเนาะ ได้หันฮูป อันพรรษาฮูปพุทธเจ้า เป๋นพระเจ้านอนอยู่ในหั้น เปิ้นก็ก่อสถูปไว้ เข้าไปนี่ โอ้ หน้าต๋าเปิ้นงาม ศรัทธาญาติโยม มันเกิดความสลดสังเวชใจ๋ มันตื้นตันใจ๋ ศรัทธา ถ้าใผไปนี่น้ำต๋าบ่ตกเนี่ยเมีย เอา มันเกิดสลดสังเวชใจ๋ เหมือนกับได้หันพุทธเจ้านอนปรินิพพานต่อหน้าต่อต๋าเฮาเนี่ย ศรัทธา โอ้ น้ำต๋าตึงตกหั้นเลย อาตมานี่ตึงกั้นน้ำต๋าไว้บ่อยู่แต่นะ ศรัทธา โอ้ ตึงบ่อายใผอะเนาะ เอ้า น้ำต๋าตึงเจ็ด น้ำต๋าขำหมู่หั้นน่ะ มันเกิดความสลดสังเวชขึ้นมาในจิตในใจ๋ ศรัทธา บรรยากาศมันก็ปาไปเหียนี่ มันดักปิ้งยิงวอย โอ้ มันเป๋นหมอกเป๋นเหมย มันกัด มันเย็น มันตึงมีหั้นหมดอะ โอ้ เนี่ย ศรัทธา เนี่ย มาอ่านในธรรมเนี่ย มาอ่านในธรรมเนี่ย อันบรรยากาศก็สลดสังเวช นกหนูสัตว์สิ่งหิ่งห้อยก็บ่ฮ้องบ่ส่งสักอย่าง มีก้าลมปั๊ดสอย สอย สอย ดอกไม้ก็มาตกปู๋จาองค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อเถิงกาลเวลาอันค่ำมาติ๊กๆ อะ ศรัทธาญาติโยม พระพุทธเจ้านี่ก็ได้ตรัสเตสนาว่า ต่อไปตางหน้านี่ คนตังหลายจักปู๋จาด้วยสองเหตุ อามิสปู๋จา ก๋านปู๋จาโดยข้าวของ ก๋านปู๋จาด้วยดอกไม้ พุทธเจ้าก็สรรเสริญอยู่ว่าเป๋นก๋านปู๋จาตี้มีบุญ แต่ว่าสิ่งตี้จะปู๋จาองค์สมเด็จพระสัมมาสัมพุทธเจ้า พุทธเจ้าสรรเสริญยิ่งกว่าอามิสปู๋จา คือปฏิปัตติปู๋จา คือก๋านปฏิบัติต๋ามธรรมโอวาทขององค์สมเด็จพระสัมมาสัมพุทธเจ้า คือปฏิบัติต๋ามธรรมกำสอนแห่งเฮา อันนี้เฮาสรรเสริญยิ่งกว่าอามิสปู๋จา พุทธเจ้าได้ตรัสเตสนาดังอั้นแล้ว ศรัทธาญาติโยม มหาปัทวีก็อันหนาได้ 240,000 โยจนะ ก็บ่อาจจักตั้งอยู่ได้ ก็มาหวั่นไหว น้ำในมหาสมุทรก็คว่ำเคือกตี๋ฟองนะนองนะเนือกไป เขาตังหลาย เขาสิเนโลก็หวั่นก้านก้องไปอะ ศรัทธาญาติโยมต้านตังหลาย แล้วก็มาเถิงกาละเวลาอันมืดอันค่ำ คือกาละเวลาใก้จะปางสุดปางซ้อยแล้ว สุภัททปริพาชกนี่ ศรัทธาญาติโยมต้านตังหลายได้เดินตางมา ก็มาหันว่าจาวบ้านจาวเมืองเปิ้นไห้กั๋นนี่เป๋นเพราะเหตุใด เปิ้นก็ได้พินิจพิจารณา ก็มาฮู้ข่าวว่า โอ้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าตี้เปิ้นเล่าเปิ้นลือว่าเป๋นอรหันตา เป๋นฮู้แจ้งถลัดถลอง เป๋นผู้มีปัญญา ปัญญานักนี่ ใก้จักนิพพาน เป๋นเวลาปางสุดปางซ้อย ก็อยากตี้จะเข้าไปถามปัญหา ศรัทธาญาติโยมต้านตังหลาย ก็เข้าไปใก้พระอานนท์ พระอานนท์ก็ถามว่า ต้านจะมาเยียะใด พุทธเจ้าทรงประชวรอยู่ บ่สามารถตี้จะฮับแขกแล้ว ป่อยพระองค์พักผ่อนเต๊อะ จะไปรบกวนเต๊อะ พราหมณ์ก็บอกว่า โอ้ ไหว้สาตุ๊เจ้าเหย นี่เนาะ อันนี้เปิ้นจะอู้แดงหัวนะ อาตมาภาพก็แปลเป๋นกำเมืองเนาะ เข้าใจ๋ง่ายๆ ไหว้สาตุ๊เจ้าเหย ข้านี่มีกำถามตี้จะถามพุทธเจ้า โอ้ สงสัยนักแก สงสัยขนาดใค่ถามนะ โอ้ ป้อพราหมณ์เหย อันพุทธเจ้านี่เมื่อยขนาดอะ ไอ้เนาะ พุทธเจ้านี่ทรงประชวรขนาดอะ บ่สบายนอนอยู่ ป่อยหื้อพระองค์พักผ่อนเต๊อะ อ้อนวอนตี้นึ่งแล้ว ตี้สองแล้ว ตี้สามแล้ว พระอานนท์ก็บ่หื้อเข้าไป พระพุทธเจ้าได้ยินก็บอกว่า อานนท์เหย ป่อยหื้อสุภัททปริพาชกเข้ามาเต๊อะ สุภัททปริพาชกคนเนี้ย จะเป๋นสาวกคนสุดท้ายของเฮา แล้วสุภัททปริพาชกก็เข้าไปเฝ้าพุทธเจ้า ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เป๋นธรรมผูกถ้วนสองก็จบลงเต้าอี้เนาะ ศรัทธาต้านตังหลาย ก็จบลงเต้าอี้ ก็ธรรมพุทธนิพพานผูกถ้วนสองเนาะ ผูกถ้วนสามจะเป๋นจาใด ปางสุดปางซ้อยจะเป๋นจาใด ก็ศรัทธาญาติโยมก็ติดต๋ามฮับฟังกั๋นไปในวันพุธต่อๆ ไปเนาะ เอ้า มาเหลียวผ่อเวลา ต๋อนนี้ก็ตี 4 กับ 42 นาที ก็มีเวลาเหลืออยู่ เอ้า ต่อไปก็จะเปิดสายเนาะ เปิดสาย ศรัทธาญาติโยมต้านตังหลายได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าเนาะ ศรัทธาญาติโยม เอา โทรมาได้เลย เอา มีอยู่ตังใด ฟังอยู่ตังใดก็โทรมาได้เนาะ ศรัทธาญาติโยม ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน นมัสก๋านเจ้า ต้านพระครูเจ้า จากตี้ไหน จากสังกัดแม่สาว อำเภอแม่อายเจ้า ชัดเจนดีก่อ ฟังธรรมอยู่นะเจ้า เจ้า ชัดเจนดี โอ้ ฟังเสียงกู้เตื้อนี่ เสียงใค่มีอายุเนาะ แต่ว่า โอ้ มาหันในโน้ตบุ๊ก เป๋นว่าบ่เจ้าหัดเฒ่าหัดแก่ เออ บ่เฒ่าหรอก 30 ป๋ายอยู่ แม่ 73 โอ้ รุ่นหลานรุ่นเหลนเปื้อเนาะ รุ่นหลานละ เจ้า รุ่นไหนก็ตึงฟังธรรมกู้ต๋นกู้องค์นะเจ้า โอ้ สาธุ สาธุ ฟังกั๋นไปเรื่อยๆ นะแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุ โมทนา เจ้า เสียงมันเฒ่าเหลือหน้าไปหน่อยเนาะ เออ แต่หน้าไม่เฒ่า เจริญปอน ไหว้ ค่ะเจ้า ต้านพระครู แม่อุ๊ยฟังต้านอยู่นะเจ้า ชัดเจนดีเนาะ แม่อุ๊ยเนาะ เจ้า เจ้า ชัดเจน ต้านพระครู ธรรมวันนี้มันจะมีกู้วัดก่อเจ้า เออ บ่แน่ใจ๋นะแม่เน่อ พุทธนิพพานนี่นะ ต้องถามตุ๊เจ้าเขาผ่อ เจ้า เสียง มันเป๋นธรรมเมือง กำ มันเป๋นหนังสือเมืองก็ว่าหนังสือไทยอะ บ่าเดี่ยวนี้เปิ้นพิมพ์เป๋นหนังสือไทยเนี่ยแม่ อ๋อ มันจะมีอยู่สามผูก เจ้า ก็แม่อุ๊ยฟังม่วนแต๊ม่วนว่า เสียงต้านพระครูก็เสมอต้นเสมอปลายนะ ฟังกั๋นไปเรื่อยๆ นะอุ๊ยเน่อ เจ้า เจ้าก็โทรบ่ติดนะเจ้า เออ นะกะ มันอันสายมันย่นกั๋นเนาะ เจ้า ฟังกู้ปุ๊ดนะเจ้า สาธุโมทนาเน่อ เป๋นก๋ำลังใจ๋ต้านพระครูเน่อ สาธุ สาธุ 0865878177 เจริญปอน กราบไหว้สาครับ ต้านพระครู ป้อน้อยบุญปัน วันนี้ได้ยินเสียงกั๋นแล้วเนาะ วันนี้เนาะ ครับผม โอ้ จะมีบุญวาสนาได้ไปว่าเมืองอินเดียนี่หา โอ้ เถิงได้ไปก่ะ ถ้าเปิ้นเปิดประเทศเป๋นแต๊เป๋นว่านี่ก็ 75 แล้วจะไปวันใดเราบ่ฮู้นะนี่ โอ้ ไปฟั่งไปเตื้อ บ่ได้ไปอินเดีย ไปฟั่งไปไหนเตื้อกะ เออ โอ้ มันมีตังใดยังบ่ฮู้ ประเทศอินเดียเนี่ย หันเข้าแผนตี้ประเทศ แผนตี้โลกอะ โอ้ อันบ่าเดี่ยวมันเปิดยูทูบผ่อก็ได้ บ่าเดี่ยวนี้นะ ครับผม กราบไหว้สาต้านพระครูเน่อ สาธุโมทนา ครับ สาธุครับ ครับผม กราบไหว้สาครับ ก็อาตมาภาพก็จะมี ก็วางโครงก๋านไว้นี่นะ มีโครงก๋านวางแผนก๋านไว้นี่อยู่ ก็คาดว่าน่าจะประมาณป๋ายๆ เดือนพฤศจิกาหมู่นี้นะ ก็คงจะได้ไป ก็ลองผ่อสถานก๋ารณ์เนาะ บ่าเดี่ยวก็โรคเก่ากำลังจะไป โรคใหม่มาแถมแล้ว โอ้ บ่ได้ไปไหนอะ รอมันเปิดเป๋นแต๊เป๋นว่าก่อนเนาะ ก้อยวางโครงก๋าน แต่ว่ากึ๊ดไว้เนาะ ประมาณป๋ายเดือนพฤศจิกานี่ก็คงจะได้เดินทาง ก็วางไว้ วางแผนโครงก๋านไว้เนาะ ก้อยประชาสัมพันธ์กั๋นแถมกำ ไปอินเดียนี่นะ ก็บ่ได้ไป โอ้ ตั้งแต่โควิดมาหลายปี๋ก็บ่ได้ไปละ อ้าว ฮับสาย เจริญปอน กราบไหว้สาเจ้า ต้านพระครู ต้านกราบเต้านะเจ้า ชัดเจนดีก่อ เจ้า ชัดเจนดี ฟังธรรมแล้วก็ใค่ไห้แต๊ น้ำต๋าจะตก เออ เอ็นดูพุทธเจ้า น่าเอ็นดูแต๊ เอ็นดูว่าเนาะ เอ็นดูเถิงพระพุทธเจ้า เอ็นดูเถิงพระอานนท์เนาะ กราบไหว้สา สาธุโมทนา เจ้า 0865878177 0865878177 เอา ถ้าใผไปได้สัมผัสนี่นะ ศรัทธาญาติโยม แล้วมันหลับต๋าฟังตี้อาตมาธรรม เตสน์ธรรมไปตวยนี่นะ มันจะหันภาพเลย ศรัทธา มันจะฮู้สึก โอ้ ว่า อันความสลดสังเวช ความฮู้สึกเศร้าโศกนี่เป๋นจาใดนี่ ศรัทธา โอ้ มันตึงจะสัมผัสได้เองเด้อนะ ถ้าใผได้ไปหันแล้วนะ ได้ไปหันไปสัมผัสแล้วนี่ เอา มันตึงมีหั้นอย่างเนาะ อาก๋านของจิตของใจ๋มันตึงมีหั้นอย่าง เพราะเฮานับถือพุทธเจ้าเนาะ อ้าว 0865878177 เจริญปอน กราบไหว้สาเจ้าต้านพระครู โยมแม่โทรมาจากวัดห้วยกานนะเจ้า แม่สายทอง เจ้า 98.5 นี่ชัดเจนเลยเจ้า ชัดเจนดี ฟังแต่แรกมาแล้วนะเจ้า ไหว้พระเจ้า โอ้ ดีแล้ว ดีแล้ว เจ้า เจ้า กำลังใจท่านพระครู สาธุโมทนา สาธุเจ้า อ้าว ฮับสาย เจริญปอน ครับ ไหว้สาท่านพระครู ป้อบุญตัน ฟังอยู่ตลอดนะท่านเด้อ นี่ พรุ่งนี้เอาเป็นละอ่อนเขาดูลิเกท่าน เออ หลับต๋าหันเป๋นฉาก เป๋นฉากนี่เนาะ ดูลิเก แล้วก็อันนั้นข้างนึ่งก็เอ็นดูเปิ้นเนาะ นั่นนะกะ ดีใจ๋ เห็นแต่อ่อน ซื้อลิเกแจ้มเลยเปิ้น ไห้แต่เปิ้นก็มีอะเนาะ แต่ก็มันโศกเศร้าหรอก เล่นลิเกนอนแจ้ง นอนมุกหาย ไหว้สานะท่านเน้อ สาธุโมทนา กำลังใจ๋ ก็ผ่ออีเกก็เหมือนกับผ่อหนังสมัยบ่าเดี่ยวเนี่ยกั๋นเนาะ เออ ก็ไห้ตวยหนังก็มีลูก เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัว หนองบัว เจ้า ฝนตกก่อท่านพระครู เออ แต่ว่าเมื่อแลงนี่ตกกำเนาะ แต่บ่ปอหลายเต้าใด แต่ว่านี่นะ ตกอย่างเดียวก่อนะ ตกน้อยเดียว ตกบ่นักนะ นั่นน่ะ ตกกำเดียวก็ยั้งก็หายไปเหีย เจ้า ชัดเจนดีเน่อวันนี้นะ สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า ติดต๋ามตลอดเจ้า สาธุ สาธุ ไหว้สาเจ้า 0865878177 เจริญปอน ไหว้สาเจ้าท่านพระครู จากตี้ไหน แม่วางเจ้า ฟังอยู่นะเจ้าท่าน ชัดเจนดีเนาะ เจ้า คติสอนใจ๋ สาธุ สาธุโมทนา เอา ฮับสายต่อไป เอา 10 สาย เอา ก่ำลังว่าตันอยู่ เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า จากตี้ไหน จากลำปางเจ้า แม่น้อยอุตุดีเน่อ บ้านไหล่นาน้อยเจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ฟังแม่ อันไหว้สาตวยเน่อ ท่านพระครูเน่อ โอ้ ดีแล้ว ดีแล้ว ฟัง ไหว้พระตวยกั๋น บุญญาวาสเจ้า บุญญาวาสเจ้า บุญญาวาสเนาะ เน่อ ชัดเจนดี เจ้า เจ้า สาธุโมทนา เจ้า ไหว้สาเน่อ ท่านพระครูเป๋นก๋ำลังใจ๋เน่อ สาธุ ฟังกั๋นไปเรื่อยๆ นะแม่เน่ อ สาธุ สาธุเจ้า อ้าว สายตี้ 10 ผู้โชคดี เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่น้อย แม่น้อย เจ้า ไหว้สาเจ้า คือ อยากจะถามหน่อยนะ คือว่า อาหารมื้อสุดท้ายของพระพุทธเจ้า อาหารมื้อแรกนางสุชาดาเนาะ แม่นแล้ว อาหารมื้อสุดท้ายนี่ตี้ว่าหมูเนี่ย อันตี้จื้อปัทวะเนี่ย มันจื้อหมู จื้อหมูหรือจื้อคนถวายนะเจ้าเนาะ เดี๋ยวจะตอบหื้อเนาะ เจ้า สาธุ เพราะว่าอันพระสงฆ์องค์สุดท้ายก็คือภัททิยะเนาะ เจ้า เจ้า อ้าว อ้าว สาธุ อ้าว อ้าว ขออนุญาตยกหูก่อนเนอะ เพราะว่าเดี๋ยวจะตอบคำถามของแม่น้อย เอามาสรุปสายก่อนเนาะ ศรัทธาญาติโยม สายตี้หนึ่งก็จากอันโยมแม่หลังกาดแม่สาว อำเภอแม่อาย สายตี้สองจากแม่อุ๊ยอิน อำเภอสะเมิง สายตี้สามจากป้อน้อยบุญปัน อำเภอฝาง สายตี้สี่จากถ้ำตับเตา สายตี้ห้าจากโยมแม่สายทองบ้านห้วยกาญ สายตี้หกจากป้อบุญตันเจดีย์สามยอด สายตี้เจ็ดจากโยมแม่หนองบัวชัยปราการ สายตี้แปดจากโยมแม่อำเภอแม่วาง สายตี้เก้าจากแม่น้อยลำปาง ฟังจากคลื่นบุญญาวาส สายตี้ 10 จากแม่น้อยกาดนัดเนาะ วันนี้น้อยสองน้อย แม่น้อยเปิ้นได้ถามว่า สุกรมัทวะนี่เป๋นจื้อคนก็ว่าจื้ออาหาร สุกรมัทวะนี่เป๋นจื้อของกิ๋นเนอะ แม่น้อยเนอะ เป๋นจื้อของกิ๋น มีก๋านตี๋ความอยู่สองอย่าง สุกรมัทวะนี่ อย่างแรกนี่เปิ้นว่าเป๋นจื้อเห็ดเนาะ เป๋นจื้อเห็ดตี้หมูกิ๋น แหมกำปีนึ่ง หรือว่าก๋านตี๋ความนี่ ว่าเป๋นจื้อหมู เป๋นจิ๊นหมู แต่เฮาไปสั่งไปผ่อนี่ ศรัทธาญาติโยม ความเป๋นจริงนี่น่าจะเป๋นเห็ด ศรัทธาญาติโยม น่าจะเป๋นเห็ด น่าจะเป๋นเห็ด เพราะว่าเมืองอินเดียนี่มันบ่มีหมู เปิ้นบ่กิ๋นหมู ศรัทธาญาติโยม ไปเต๊อะ ไปเมืองอินเดียนี่ ไปสามสี่เมือง ตี้เมืองตี้ไปไหว้พุทธเจ้าเนี่ย ศรัทธา บ่มีจิ๊นหมูนะ ถ้าเฮาไปวัดไทยเนี่ย ไปพักต๋ามวัดไทยตังหลาย ต๋ามตี้คณะทัวร์เปิ้นไปนี่ หมูตี้กิ๋นก็คือลุกเอาเมืองไทยไป คือหมูตี้เอาไปแจ้ไว้ พ่องก็เป๋นหมูทอดหมูหยังก็เอาไปแจ้ฟรีซไว้ เปิ้นบ่มีหมูขาย เพราะฉะนั้นนี่น่าจะเป๋นเห็ด ถ้าเฮาผ่อในหนังเนาะ พุทธเจ้ามหาศาสดาโลกตี้เปิ้นสร้างตี้เมืองอินเดีย บัดนี้เปิ้นมาฉายเมืองเฮานี่นะ ก็เป๋นเห็ดนี่ ศรัทธาญาติโยม เป๋นสุกระมัทวะนี่เป๋นเห็ด เป๋นจื้ออาหารเนาะ นายจุนทะนี่ เป๋นคนถวายอาหารมื้อสุดท้ายเนาะ พุทธเจ้าฉันแล้วเปิ้นบอกหื้อนายจุนทะว่า นายจุนทะเหย บ่ต้าไปหื้อใผกิ๋นแหมเน่อ ของตี้เหลือจากเฮานี่ สุกระมัทวะตี้ถวายเฮานี่ หื้อเอาไปฝัง ขุดขุมแล้วก็ฝัง บ่ต้องไปหื้อตุ๊เจ้าต๋นใดกิ๋น เฮาจะกิ๋นคนเดียว เฮาจะฉันคนเดียว เพราะอาหารนี้เป๋นอาหารมื้อสุดท้ายของเฮา เนี่ย ศรัทธาญาติโยม เพราะฉะนั้นก็ได้แจ้งแถลงไขไว้เนาะ มื้อสุดท้ายนายจุนทะ เป๋นอาหารตี้พุทธเจ้าสรรเสริญมื้อแรกก็คือนางสุชาดา ตี้ก่อนตี้จะถวายเป๋นพุทธเจ้า แล้วก็มื้อสุดท้ายก็คือของนายจุนทะนี่ตี้พุทธเจ้าสรรเสริญว่าเป๋นอาหารตี้พุทธเจ้าบ่ลืมบุญลืมคุณ นี่ก็ได้ชี้แจงแถลงไขอู้หื้อกับศรัทธาญาติโยมต้านตังหลายฟัง เอาละเนาะ ศรัทธาต้านตังหลาย วันนี้ก็รายก๋านมรดกธรรมปื้นบ้านล้านนา ก็ได้ปอสมควรแก่กาลเวลา วันพุธหน้าหากว่าบ่ติดธุระบ่ติดกิจตังใด ก็จะได้มาเตสน์เตสนาธรรมพุทธนิพพานผูกถ้วนสาม ซึ่งเป๋นปางสุดปางซ้อย ก็หื้อศรัทธาญาติโยมต้านตังหลายได้ติดต๋ามฮับฟังกั๋นไป วันนี้อาตมาภาพตุ๊เจ้าสันมณะก็จะขอนำเอารายก๋านมรดกธรรมล้านนาได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน ก้อยมาปะมาปบกั๋นแถมใหม่เนาะ ศรัทธาญาติโยม ขออานุภาพแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อานุภาพแห่งคุณปิตามารดา คุณครูบาอาจ๋ารย์เจ้าตังหลาย เตวบุตรเตวดาเจ้า มเหสีขา ต๋นมีอิทธิฤทธี จุ่งมาปกปักฮักษายังเจ้ามูลศรัทธาตังหลาย หื้อได้อยู่ดีมีสุข รอดป๊นจากสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไรตังหลาย หื้อได้หายหนี หื้อได้มีโจคปี๋ โจคเดือน โจควัน โจคยาม หิปันมาหาปันได้ ดูตั้งกิ๋น ดูตั้งไว้เตตาน มีอายุมั่นยืนยาว สมดังความมุ่งมาดปรารถนาเหมือนกั๋นทุกท่านทุกคน อายุ